안녕하세요. 오늘도 시끄러운 예리입니다. 많이 들어오세요들. 글쎄요, 선호님. 애들 들어오는 거 봐서 생각해 보려고. 우리 선호 1등 오구 오구. 야, 신정원. 오면 니가 여친 만들던가. 대치 오케이인데 윤지야, 하트 좀 치울래? 아, 다리나 안녕. 쟤 왜 저러지? 갑자기 선호랑 신정원한테 너무 친한 척하는 거 아니야? 아니 김선호 그걸 왜 받아줘. 여우인 거 알면서. 아 다리나 근데 선호한테 너무 하트 붙이면서 그러지 말아주라. 내 입으로 말하기 좀 그렇지만 너도 알고 있으니까 말하는 건데 선호랑 나랑 사귀고 있어. 그런데 네가 옆에서 하트 붙이면서 앵겨 붙으면 여친인 나는 뭐가 돼? 내가 좀 불편해서 그래. 아니 이게 뭔 일이냐고. 최달인 제대로 말해봐. 여기서. 아니다. 톡으로 말하자. 잠깐 버퍼링 걸릴 거예요. 다시 왔어요. 다시 왔는데, 아니 그게 김선호가 바람 폈다면서 증거 보여주는데 너무 진짜 같더라고. 근데 말투가 김선호가 아니었어. 혹시 내가 모르는 다른 모습이라도 있는 건가? 아무리 생각해도 애들 말이 다 맞는 것 같아. 아니야 아무것도. 사실 채다린이 어쩌고 저쩌고 이래서 애들이랑 잠깐 얘기하고 있었어. 당연하지 다리나. 야 김선호, 우리 내일이면 50일이니까 100일 넘어서까지 오래 가자. 뭐 하는 거냐니? 네가 잘 선택하라며. 나는 너무 잘 선택한 것 같은데? 야 다리나, 네가 나한테 그런 톡을 보낸 경우의 수를 따지고 보면 김선우랑 나랑 헤어지게 하려는 목적 말고는 아무것도 안 보이더라. 다리나 처신 좀 잘하고 살자. 읍스. 다리나 근데 중요한 건 넌 임예진이랑 자매처럼이 아니라 그냥 자매 사이야. 아 정말 안 밝히려고 했더니 네 주제도 모르고 기어오르네? 그냥 말해버릴까? 뭐가 아니야. 난 맞거든. 그럼 뭐 앞으로 너한테 있을 일에 난 책임 못 진당. 안녕 얘들아. 잘 있어.